الرحمن الرحيم. السلام عليكم. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ ދެމީހުން ސަރުކާރުގެ ކެބިނެޓުން އިސްތިއުފާ ދޭން ނިންމީ، އަޅުގަނޑުމެން ޤަބޫލުކުރާ ގޮތުގަ، އަޅުގަނޑުމެން ޚިދުމަތްކުރާނީ އަބަދުވެސް ދިވެހި ޤައުމުގެ މަސްލަހަތަށްޓަކާ، ވަކި ފަރުދެއްގެ މަސްލަހަތަށްޓަކައެއް ނޫން. މިދިޔަ ދުވަސްތަކުގަ، ފާއިތުވި ދުވަސްތަކުގަ އަޅުގަނޑުމެން ސަރުކާރުގަ ހޭދަކުރި ކޮންމެ ވަގުތަކީ، ދިވެހި ފަރުދުންގެ ހައްގުތައް ހިމާޔަތް ކުރުމަށާ، ދިވެހި ޤައުމަށް ހެޔޮ ގޮތްތައް ހޯދާދިނުމުގަ އަޅުގަނޑުމެން ހޭދަކުރި ދުވަސްތަކެއް. މިގޮތުން ސަރުކާރާ ރައްޔިތުންނާ ގުޅިގެން، އަދި އަމިއްލަ ޖަމާޢަތްތަކާ ގުޅިގެން ވެސް ގިނަ ކަންތައްތަކެއް ފަރުދުންގެ ހައްގުތަކާ، އަދުލު އިންސާފުގެ ދާއިރާޔާ ޤާނޫނުގެ ޙުކުމް ރާއްޖޭގަ ހިނގާތޯ ބެލުމަށްޓަކާ، އަޅުގަނޑުމެންނަށް އަމިއްލަ ހައިސިއްޔަތުންނާ ސަރުކާރާ ގުޅިގެން ކުރެވޭ ހުރިހާ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ދިޔައީ ކުރަމުން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، މިދިޔަ ދުވަސްތަކުގަ ޝަރުޢީ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. އެކަމުގެ ޙައްޤު ޝުކުރެއް އަޅުގަނޑު ސަރުކާރަށް ހަމަ ދަންނަވަން ބޭނުންވޭ. ހަމައެއާ އެކީގަ އަޅުގަނޑު ފާހަގަކުރަން، މިދިޔަ ދުވަސްތަކުގަ ގިނަ ޙުކުމްތަކެއްވެ، އެ ޙުކުމްތައް ތަންފީޒު ނުވަމުންދާ މައްސަލަޔަކީ ވެސް މިއަދު ދިވެހި ރައްޔިތުންނަށް ވަރަށް ބޮޑުވެފަވާ މައްސަލައެއް. އެހެންކަމުން އަޅުގަނޑު ޤަބޫލު ކުރާ ގޮތުގަ، ރާއްޖޭގެ އަމަން ޢާއްމާ، ޢާއްމު ގޮތެއްގަ ރާއްޖޭގެ އަދުލު އިންސާފު ޤާއިމްވާ ކަމަށް އަޅުގަނޑަށް ޤަބޫލު ނުކުރެވޭތީއާ، އަދި ރާއްޖޭގަ އެކި ގޮތްގޮތުން ޙައްދު ފަހަނައަޅާފައިވާ ކަންތައްތައް އިތުރުވަމުން ދާތީ، އަޅުގަނޑު ޤަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑަށް މިވަގުތު ކެބިނެޓުގަ ހުރުމަކީ އަޅުގަނޑުގެ ޟަމީރު ތަންދޭ ކަމަކަށް ނުވާތީ އަޅުގަނޑު މި އިސްތިއުފާ ދިނީ. މި ޙަޤީޤަތު އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދިވެހިރާއްޖޭގެ ޖިނާއީ ޢަދުލުގެ ނިޒާމް، ދެއްތޯ، ދުނިޔޭގެ އެއްވެސް ތަނެއްގެ ޖިނާއީ ޢަދުލުގެ ނިޒާމް މަސައްކަތް ކުރާނީ ގުޅިގެން. އޭގެ މާނަޔަކީ ހުސްއެކަނި ކޯޓްތަކަކުން ޝަރީޢަތް ކުރުމުން، ޖަސްޓިސް މިނިސްޓްރީން ޕޮލިސީތައް ކަނޑައެޅުމުން، ނޫނިއްޔާ އެޓާނީ ޖެނެރަލް އޮފީހުން ޙުކުމް ހަމައެކަނި މި ދަޢުވާ ކުރުމަކުންނެއް ހަމައެކަނި އެ މަސައްކަތެއް ނުވެ ހިނގާނެ. އެކަން ހިނގަނީ އެކަމުގެ ތެރޭގަ އުޅޭ ހުރިހާ ބައެއް ގުޅިގެން މަސައްކަތް ކޮށްގެން. އެހެންވީމަ، ދަޢުވާ ކުރުމަކީ އެއްކަމެއް، ތަޙުޤީޤު ކުރުމަކީ އަނެއްކަމެއް، ޙުކުމް ކުރުމަކީ އެއްކަމެއް، ޙުކުމް ތަންފީޒު ކުރުމަކީ ވެސް މުހިއްމު ކަމެއް. އެހެންވީމަ އެގޮތުން ބަލާއިރު ވަރަށް ގިނަ ބައެއްގެ މައްޗަށް ޙުކުމް ކުރެވި އަޅުގަނޑަށް ޚަބަރު ލިބިފަވާ ގޮތުގަ މިހާރުވެސް 300 ދާދި ކާރި އަދަދަކަށް އެބަ އުޅޭ މީހުން މަގުމަތީގަ ޖަލަށާ އެކި ތަންތަނަށް ޙުކުމް ކޮށްފަ ތިބި މީހުން. އެހެންކަމުގަ ވަންޏާމު ކޮބާތޯ ދިވެހި ގައުމުގެ ރައްކަލަކީ؟ ދެން އަނެއްކޮޅުން އަޅުގަނޑު މި ދައްކަނީ ޙަޤީޤަތުގަ ދިވެހިރާއްޖޭ ކޯޓްތަކުގަ މަސައްކަތް ނުކުރާ ވާހަކަ. މަސައްކަތް ނުކުރާ ވާހަކަ އަޅުގަނޑު ދައްކާއިރު ކޯޓަށް ދައުލަތުން ޙާޟިރުކޮށްދޭން ޖެހޭ ފަރާތްތައް ޙާޟިރުވެސް ކޮށް ނުދެވޭ. އެހެންވީމަވެސް ޙަޤީޤަތުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންނަކަށް ޖިނާއީ ޢަދުލުގެ ނިޒާމް ދިވެހިރާއްޖޭގެ އެގޮތަށް އެކަންތައް އޮތްހާ ހިނދަކު ކުރިއަކަށް ނުގެންދެވޭ. ތަކުރާރުކޮށް އެކަންތައްތައް ރަނގަޅުކޮށްދިނުމަށާ އެކަންތައްތަކަށް ރަނގަޅުކޮށްދިނުމަށްޓަކާ ސަރުކާރާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. އެހެނަސް އެކަމެއް މިއަދާ ހަމައިން ޙައްލެއް ނައިސް ވަނީ. އަޅުގަނޑު ހަމަ ތި ސުވާލާ ގުޅިގެން ދަންނަވާލަން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގަ މިހާރު ރައްޔިތުން މިތިބީ ބިރުން ރޭގަނޑު ނުނިދޭ ހިސާބަށް ގޮސް. މީ ދިވެހިރާއްޖެ އޮތްގޮތެއް ނޫން، މީގެ 2 އަހަރު 3 އަހަރު ކުރީގަވެސް އޮތްގޮތެއް ނޫން. މަސްތުވާއެއްޗެހީގެ މައްސަލަ މީތި ހައްދު ފަހަނައަޅާ ގޮސް. ތަކުރާރުކޮށް އެކަންތައް ހައްލު ކުރަން އެކި އެކި ފިޔަވަޅު އަޅުގަނޑު އަމިއްލަ ގޮތުން ވެސް ވަނީ ކޮށްފަ. ފަރުވާ ދިނުމުގެ ގޮތުން ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރިން. ރާއްޖެއިން ބޭރަށް ދިވެހިން ފޮނުވާގެން ވެސް ފަރުވާ ދެވޭތޯ މަސައްކަތް ކުރިން، އެކަން އަޅުގަނޑު ކާމިޔާބު ނުވި. ބޭރުގެ ތަޖުރިބާކާރުން ރާއްޖެ ގެނެސްގެން ފަރުވާ ދެވޭތޯ މަސައްކަތް، އެކަން ވެސް އަޅުގަނޑު ވަނީ ފެއިލް ވެފަ. އެންމެ ފަހުން ދިވެހިރާއްޖޭގެ މިހާރު ގާނޫނުތައް ބުނާ ގޮތުން މަސްތުވާ އެއްޗެހި ބޭނުން ކުރާ މީހަކު ހަމައެކަނި ޔޫރިން ޓެސްޓް ޕޮޒިޓިވް ވީމަ އޭނަ ވެސް ފަރުވާ ދިނުމުގެ ނަމުގަ އެކަހެރިކޮށްފަ 3 މަސް 6 މަސް ދުވަސް ވަންދެން ބެހެއްޓޭ އުސޫލެއް ނޫން. އެކަމް މަގުމަތީގަ ހަމަ އާންމުކޮށް މިކަންތައް ކުރަމުން މިދަނީ. އަޅުގަނޑަށް އެބަ ފެނޭ ގޭންގުތައް ހަދައިގެން، ސޮސައިޓީތައް ހަދައިގެން، ގްރޫޕްތައް ހަދައިގެން، ދިވެހިރާއްޖޭ ކަނޑިތައް ހިފައިގެން މަގުމަތީގަ، މާލޭގެ މަގުމަތީގަ އުޅެން މަންޒަރު. މީ އަޅުގަނޑުގެ ޒަމީރު ތަންދޭ ތަނެއް ނޫން، މީ ވެގެންވާނެ ކަމެއް ނޫން. ރައްޔިތުން ނިމިފަ ހުރި ބައެއް މައްސަލަތަކާ ގުޅިގެން މި ސަރުކާރުން އެބަ ޚިޔާލު ކުރައްވާ ވަކި ފަރުދުންނަށް ވަކި ކަހަލަ ގޮތަކަށް ޓޫރިޒަމްގެ ކަންތައްތައް ނިންމާދިނުމަށް. އެއީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް ޖަސްޓިސް މިނިސްޓަރަކަށް ހުރިހާ ހިނދަކު އަޅުގަނޑުގެ ޟަމީރު ތަންދޭނެ ކަމެއް ނޫން. ޤާނޫނުތައް ތަންފީޒު ކުރެވޭ ކަމުގަ ވާނަމަ މިތަނަކީ ވަރަށް އޮމާން އަމާންކަމާއެކު އުޅެވޭނެ ތަނެއް. މިއަދު ބައްލަވާ މާލޭގެ އެއްކޮޅުން އަޅުގަނޑުމެން ފެންނަނީ ހަގީގަތުގަ މާރާމާރީއާ މި ވައްކަމާ ބޮޑެތި ޖަރީމާތައް ރާއްޖޭގެ އިތުރުވެގެން ދާތަން. އަނެއްކޮޅުން އަޅުގަނޑު ފެންނަނީ އަޅުގަނޑުމެންނަށް ޙުކުމް ކުރާ ޙުކުމްތައް ވެސް ތަންފީޒު ނުކުރެވޭތަން. ދެން އަޅުގަނޑު މި ފެންނަނީ އަޅުގަނޑުމެންގެ މާލޭގެ މިސާލަކަށް ދަންނަވާކަށް މަގުމަތި. ބައްލަވާ ކޮންކަހަލަ ގާނޫނެއްތޯ، ކޮންކަހަލަ މި މަންޒަރެއްތޯ އަޅުގަނޑުމެން ފެންނަނީ. އަޅުގަނޑުމެން އެންމެ ދެރަ މިނޫން އާދައިގެ ޓްރެފިކުގެ މައްސަލަތައް ވެސް މިއުޅެނީ ހައްލު ނުވެގެން އަޅުގަނޑުމެން. މިއަދު މާލެއަކީ އިންސާނުން އުޅެން ކަމުދާ ދަރަޖާގެ ތަނެކޭ ވެސް ދެންނެވުމަކީ ހަގީގަތު ދަތިކަމެއް އަޅުގަނޑުމެން. އެހެން އެ ދަރަޖައިގެ ކަންތައް.